กลับกันเลย วันนี้คุณครูรักคนสวยไปส่งนะคะ เกิดอิหยังขึ้นกับน้องธิดาลาว โทรหาทางบ้าน ไผๆ ก็บ่ฮับ เถิงเวลาเลิกเฮียน หมู่เพื่อนกลับหมด เหลือแต่ธิดาลาวคนเดียว บาดนี้เฮ็ดจั่งใด พวกเจ้าว่าน้องจึงจะได้กลับบ้าน สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม นี่เป็นครั้งแรกที่ข้อยเห็นเนาะ เป็นครั้งแรกที่ข้อยได้เห็น ที่ผ่านมากะ เฮาก็บ่ฮู้เด้ว่ามันมีเหตุการณ์ลักษณะแบบนี้เกิดขึ้นกับน้องธิดาลาว ท่านผู้ชม หลายคนก็ฮู้แล้วล่ะ น้องวันจันทร์หาวันศุกร์ก็ต้องได้ไปโฮงฮ่ำโฮงเฮียนเนาะ แล้วผู้ใดไปส่ง แล้วผู้ใดไปฮับ หลายคนก็คงจะเห็นช่วงสิทธิ์พีเคอยู่ สิทธิ์พีเคก็ไปฮับไปส่ง ช่วงอันน่ะเอื้อยปาดอยู่ก็เอื้อยปาดเป็นผู้ฮับภาระหน้าที่ไปฮับไปส่ง ทางยายลุนกับตาหวังก็สิไปฮับอ้ายมังกร ท่านผู้ชม แบ่งกันชัดเจนเด้ แต่ว่ามื้อนี้จักเกิดเหตุอิหยังขึ้นบ่ฮู้ เลิกโฮงเฮียนแล้ว ธิดาลาวก็พยายามติดต่อหาทางบ้าน บ้านก็บ่มีผู้ใดฮับ โดยเฉพาะเอื้อยปรารถนาซั้นนักหวา เฮ็ดแนวใดก็บ่ฮับ เฮ็ดแนวใดก็บ่ฮับ ธิดาลาวก็เกือบแล้วเด้ หมู่คู่ก็พ่อแม่มาฮับคนแล้วคนเล่า คนแล้วคนเล่า เดินออกจากโฮงเฮียนไป เดินออกจากโฮงเฮียนไป เหลือแต่น้องธิดาลาวคนเดียวเด้บัดเนี่ย เฮ็ดจั่งใดล่ะบัดนี้ทุกคนเอ้ย เหลือธิดาลาวคนเดียว อาจารย์ออกมาพอดี อาจารย์ออกมาแล้วก็มาเห็น มาเจอธิดาลาวคนเดียวยืนคอล้อ เฮ็ดหน้าโซโวเซเว ก็เลยถามว่า เอาเป็นหยังลูก ว่าซั่น คือบ่กลับเฮือนกลับซานป่านนี้ลูก ว่าซั่นเด้ บ่มีไผมาฮับ ติดต่อหาก็บ่เห็น ว่าซั่นเด้ บ่มีผู้ใดมาหาเลย โทรหาไผก็บ่ได้ เฮ็ดจั่งใดล่ะคุณครู ว่าซั่นเด้ บาดเนี่ย คุณครูท่านนี้เพิ่นก็เป็น FC แฟนคลับ เพิ่นก็ฮักธิดาลาวเช่นเดียวกันเด้ บ้านเพิ่นก็ไปทางนี้พอดีว่าซั่นเด้ กายทางลงบ้านน้องธิดาลาวไป ก็เลยตัดสินใจว่า เอ้า ขึ้นรถมาก็แล้วกันซั่นว่า ขึ้นรถมาซะ สิพาไปส่งดอก ก็เลยได้นั่งรถมากับคุณครูอิหยังเกาะ คุณครูรัก คุณครูรักอิหยังเกาะ ท่านผู้ชมเอ้ย เฮ้ย ที่ผ่านมาข้อยเห็นแวบๆ โอ้ เห็นแวบๆ ครั้งหนึ่ง ตอนนั้นก็ว่าคุณครูมาส่งก็สิเป็นเหตุการณ์เดียวกันนี่ล่ะ คือติดต่อหาไผบ่ได้ ทั้งเฮือนทั้งซานก็ได้ จักเป็นหยังว่าซั่นเด้ ก็เฮ็ดให้น้องธิดาลาวก็ได้คอนเทนต์มาคอนเทนต์หนึ่งตำวาด ท่านผู้ชมเอ้ย และก็บ่คิดบ่ฝันว่าคุณครูเขาจะใจใหญ่ใจกว้าง ฮักน้องธิดาลาวขนาดนี้ คันคือบางคนนี่ออกมาปุ๊บเขาก็ขี่รถเขาไปเลยแหละ ดุมๆๆๆ แต่ว่าด้วยความว่าน้องบ่ได้เป็นคนถิ่นฐานบ้านเกิดอยู่นี่ น้องพ่อแม่แท้ๆ ก็บ่ได้อยู่นี่ มาขอเพิ่งพาอาศัยเข้าโฮงเฮียนบ้านเกิ้ง ทั้งคุณครู ทั้งครูบาอาจารย์ก็ต้องได้ดูแลน้องธิดาลาวเป็นพิเศษ คุณครูออกมาแล้วก็เลยว่า โอ้ สังเกตเบิ่ง ธิดาลาวตั๊วคือบ่เมือว่า ปกติชั่วโมงนี้ธิดาลาวต้องเมือแล้วนะ นี่นะ ปกติธิดาลาวต้องเมือแล้วล่ะชั่วโมงนี้ แต่ว่ามื้อนี้คือว่าบ่เมือวะ เป็นจั่งใดน้อ ว่าซั่นเด้ ก็เลยไปทักไปถามน้องธิดาลาว ได้เนื้อในใจความว่าติดต่อหาไผบ่ได้ บ่มีผู้ใดมาฮับ คันอาจารย์บ่มีความเมตตากรุณา น้องธิดาลาวก็คงท่าอยู่นี่ ฮอดมืดฮอดค่ำพู้นแหละ ซั่วว่าสิโทรหาเอื้อยปรารถนาได้ ท่านผู้ชม สรุปรวมแล้วก็โชคดีที่มีอาจารย์รักเพิ่นมาส่ง เพิ่นกายมาทางนี้ คันกรณีเจอคุณครูท่านอื่นก็บ่แน่เด้ คันว่าเฮือนเพิ่นคนละหม่อง คนละทางกัน จักเพิ่นสิมาส่งหรือบ่มาส่ง แต่สำหรับข้อยคิดว่า คุณครูหมดทุกคนก็คงจะมาส่ง คันกรณีว่าธิดาลาวไหว้วาน ถ้าหากว่าบ่มีไผมาฮับแท้ๆ เอ้า รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วมาพ้อกันในช่วงต่อไป เชิญชมเลยทุกคน กลับกันเลย วันนี้คุณครูรักคนสวยไปส่งนะคะ เพราะว่าพี่ปาดโทรไม่รับนะคะ แล้วพี่ปาดอาจจะกำลังคาเวียกอยู่ ก็เลยติดรถไปกับคุณครูรักนะคะ ไป ไปกันเลยเดินทาง ตอนนี้ก็ ได้ อยู่ที่โรงเรียนนะคะ เพื่อนๆเขากลับหมดแล้ว เหลือน้องธิดาลาวค่อนร่อนคนเดียว ยืนเฮ็ดเก๋ๆกังกัง งวกหน้างวกหลัง ทั้งท รมาน ส่วนยายลุนก็น่าจะไปรับพิมพ์ก่อนนะคะ โอ้ ใช่ค่ะ ได้อ่ะ พอถึงที่แล้วก็ตรงทางโค้งแหละ ลงข้างหน้าก็ได้เนาะ ค่ะ ลงข้างทาง จอดลงข้างทาง เพราะว่าเป็นทางผ่านครูอยู่แล้ว โอเคค่ะ ต้องลงข้างทาง วันนี้ครูรักก็ผ่านไปทางกลับบ้านพอดีนะคะ ครูรักก็เลยไปส่ง ผ่านทุกวัน กลับกันเลย พ่อพ่อแม่แม่คะ น้องธิดาลาวมีอะไรจะบอกค่ะ พรุ่งนี้นะคะ ไปโรงเรียน ไปโรงเรียน พรุ่งนี้คุณครูจะพาไปฉีดมะเร็งบาดทะยักอยู่ที่ไหนไม่รู้ อยู่ที่เขาฉีด อยู่ที่โรงพยาบาล อยู่ที่ใกล้ๆโรงเรียน ฮะ พรุ่งนี้คุณครูจะพาไปฉีดมะเร็งบาดทะยักนะคะ อยู่ที่คลินิกนะคะ ก็จะไปกับน้องๆ ก็ฝากพ่อแม่ๆเป็นกำลังใจให้น้องธิดาลาวหน่อยนะคะ พรุ่งนี้ไปฉีดมะเร็งบาดทะยักค่ะ ป้า บัดมาหาเขาบัดนี้ บ่ต้องมา มาหาเขาอยากกิน เอา น้ำ ตาขับรถดีๆตา อย่าให้เขาแซงได้เด้ คน บ้าบ่ บ้า ทะเลาะกันหอยกับนกแล้วบัดนี้ บ่ต้องกิน นกก็มากวนเด้นี่ อยากนำเขานี่ก็ได้ บ่ ไม่กิน ไม่กิน เขาไปกินน้ำดอกหล่อนเลย ไป เขาไปกินน้ำ บ่ คนแซ่บหลาย ธิดาลาวเพิ่นผัดอันหมี่โคราชค่ะ จมอย่ากินน้ำ ยายก็กินน้ำแล้ว เห็นบ่ทุกคน มากับคุณครูรัก มากับนายครูหรือว่าเอื้อยครูอีหลีท่านผู้ชม หลังจากมาฮอดเฮือนฮอดซานแล้วก็มาใส่ชุดนักเรียน มานั่งอยู่เวทีเก่าเวทีฮ้าง มาฮ้องเพลงอยู่ได้ท่านผู้ชมเอ้ย หลังจากนั้นก็เปลี่ยนชุด ทั้งยายลุนเพิ่นก็จัดให้หลานสาวของเพิ่นเนาะ ฮ้างข้าวฮ้างน้ำให้กินซั่นดอกหวา กินกันอิ่มหนำสำราญ เต็มท้องคักแน่ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวที่เกิดขึ้นกับชีวิตของน้องธิดาลาวมื้อนี้สดๆฮ้อนๆเลยท่านผู้ชมเอ้ยเนาะ ก็บ่คิดบ่ฝันว่าจะเกิดเหตุการณ์นี้ขึ้นกับธิดาลาว แต่กับน้องธิดาลาวก็บ่ได้ตื่นตระหนกตกใจเด้ น้องธิดาลาวก็บ่ได้ตื่นตระหนกตกใจ ยิ่งได้คอนเทนต์ใหม่ ยิ่งได้ถ่ายคอนเทนต์ คุณครูก็ยิ้มหวานจ้วยๆ เพราะว่าเพิ่นได้ผ่านทางนี้อยู่แล้ว เพิ่นบ่ปฏิเสธลูกศิษย์ลูกหาดอก เพิ่นเป็นนายครู เพิ่นก็ต้องดูแลเบิ่งแยงลูกศิษย์ลูกหาเป็นเรื่องปกติ ถ้ามีโอกาสก็เชิญครูรักมากินข้าวกินน้ำอยู่เฮือนอยู่ซานอีกเด้อ น้องธิดาลาวเอ้ยเนาะ เอ้า รอท่าเบิ่ง วันที่ 15 ปล่อยเพลงนี้ออกมาบ่แน่เด้เนาะ ครูรักก็สิไปเปิดเพลงนี้ให้กับบรรดาน้องๆโรงเรียนบ้านเกิ้งได้ฟังกันอีกครั้งหนึ่ง คือกันกับเพลงฮ้องฝันข้ามโขงเนาะ ได้โทรทัศน์ใหม่ คุณครูรักก็เปิดจัดให้น้องๆได้ฟังฮ้องตามก้นกันต้อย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 อยู่เด้ทุกคนเอ้ย สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย